나의 자비 내 눈 여셨네. 죄에 빠진 날 건지셨네. 이전에 나 찾지 않으리. 예수 내 모든 것 예수 내 모든 것 내가 그리스도와 함께 십자가에 못 박혔으니 나 사는 것 아니요 주께서 삶이라. 내가 그리스도와 함께 십자가에 못 박혔으니 나 사는 것 아니요 주께서 삶이라. 내 죄 지르신 주의 십자가 내 죄 지르신 주의 십자가 주의 영광 내게 보이셨네. 십자가 지고 예수 따르리.
삶이 이제나 주를 뵀으니 주 따르리 끝까지 주의 살림 주의 살림 이제나 주를 뵀으니 주 따르리 끝까지 내가 그리스도와 함께 십자가에 못 박혔으니 나 사는 것 아니요 주께서 삶이라 내가 그리스도와 함께 십자가에 못 박혔으니 나 사는 것 아니요 주께서 삶이라 나 사는 것 아니요 주께서 삶이라 나 사는 것 아니요 주께서 삶이라 할렐루야 주님께 영광의 박수 올려드리겠습니다. 우리를 위하여 대신 죽으신 우리를 죽기까지 사랑하신 그 주님을 이 시간 믿음의 눈으로 바라봅니다. 주님을 찬양합니다. 할렐루야. 우리 시간 박수 치면서 주님의 이름을 선포하며 나아가겠습니다. 주 이름 큰 능력이 있도다. 주 이름 큰 능력이 있도다. 나 믿네 그 이름 예수의 그 이름 부를 때 새 생명 얻었네. 마귀는 떠나가고 진짜
같이 붉은 제 눈같이 죄 사함 받은 죄 사함 받은 새 사람 되어서 주 앞에 서는 날 찬송하네. 주의 은혜로 회복받았어. 비와 같이 붉은 제 눈같이. 우리 다시 한번 찬양합니다. 주의 은혜로 주의 은혜로 회복받았어. 비와 같이 붉은 제 눈같이 눈같이 이렇게 선포합니다. 찬양하라 찬양하라 구속의 주 죽음에서 날 구했네. 주 나의 반석 되시니 그 위에 내가 서리라. 찬양하라 구속의 주 죽음에서 날 구했네. 주 나의 반석 되시니 그 위에 내가 찬양하라 찬양하라 구속의 주 죽음에서 날 구했네. 주 나의 반석 되시니 그 위에 내가 서리라. 주의 은혜로 회복받았소. 비와 같이 붉은 제 눈같이. 우리의 목소리로 다시 한번 고백하겠습니다. 주의 은혜로 자리에 앉으시겠습니다. 우리 시간 합심하여 한번 기도하며 나아가십시다. 하나님, 오늘 예배 가운데 다시 한번 우리에게 주신 그 은혜가 어떤 것인지 분명히 깨달아 알게 하여 주시옵소서. 너무나도 오래전에 알고 너무나도 오랫동안 들어와서 어쩌면 내 마음 가운데 더 이상 어떤 감동도 주지 못했던, 나에게 식상한 것 같이 느껴졌었던 이 복음이 다시 한번 우리 안에 생명으로 살아날 수 있게 하여 주시옵소서. 다시 한번 구원의 감격이 우리 안에 회복시켜 주시옵소서. 다시 한번 우리가 받은 그 사랑이 어떤 것인지 분명하게 깨달아 알 수 있는 은혜 허락하여 주시옵소서. 그렇게 주님을 다시금 만나고 주 안에서 새 생명으로 다시 한번 품게 되는 예배 될 수 있도록 주님 이 시간 함께하여 주시옵소서라고